สวัสดีเจ้า ปี้น้องเอฟซีทุกๆ คน วันนี้เจ้าก็จะปามาทำขนมลอดจ้องเนาะเจ้า ทำไว้กิ๋นนะเจ้า ก็ไปซื้อใบเตยมาเจ้า ใบเตยก็กำ 10 บาทเนาะเจ้า เจ้า ล้างเสร็จแล้วก็จะเอามาซอยเนาะเจ้า ซอยเป๋นชิ้นเล็กนะเจ้า ซอยชิ้นเล็กๆ เดี๋ยวเจ้าจะเอามาปั่นนะเจ้า ใบเตย ใส่ใบเตยแล้วมันจะหอมๆ เจ้า เจ้า หั่นเสร็จก็จะเอามาปั่นเนาะเจ้า ปั่น ปั่นเอาน้ำสีเขียวมันเจ้า อันนี้จะเป๋นน้ำปูนนะเจ้า น้ำปูนขาว เจ้า ใส่ไปหน้อยนึ่งเจ้า ก็มาปั่นเจ้า ขอบคุณเน่อเจ้า ตี้เข้ามาฮับชมเจ้า ขอบคุณหลายๆ เจ้า เจ้า ปั่นเสร็จแล้วก็เอามาเทลงเนาะเจ้า เอาน้ำมัน เอาแต่น้ำมันเจ้า เคี่ยวเอาน้ำมัน เทใส่กระซ้อนเจ้า นี่ขนาดยังบ่ได้ต้มเจ้า หอมๆ เจ้า เขียวปิ๊ดเลย น้ำใบเตย หอมแต๊ละ เจ้า เสร็จก็เอามาเทใส่กระทะเนาะเจ้า เจ้าจะคนกับกระทะเนาะเจ้า กระทะไฟฟ้าเจ้า เตรียมน้ำเสร็จแล้วเจ้า แล้วก็จะเอาแป้งข้าวเจ้าเนาะเจ้า แป้งข้าวเจ้าเทลงไปเจ้า นะเจ้า แล้วก็จะคน ก็คนไปเรื่อยๆ นะเจ้า เฮาจะต้องใจ๊ไม้นะเจ้า บ่ต้องใจ๊ปากตะหลิวอะหยังเจ้า เอาไม้มาคนเจ้า เพราะว่ามันจั่งทน คนหื้อเถิงก้นหม้อนะเจ้า อันมันก็จะไหม้นะเจ้า ต้องเอาไม้คน สีงามขนาดเลยเน่อเจ้า คนไปเรื่อยๆ นะเจ้า จ๋นมันข้นนะเจ้า ขอบคุณเน่อเจ้า ตี้เข้ามาฮับชมเน่อเจ้า ตวยไปกิ๋นขนมลอดจ้องเมืองน่านกั๋นเน่อเจ้า มือใหม่เนาะเจ้า บ่ฮู้ว่าคนแล้วๆ แต่แล้วไปก็กั๋วบ่ดีนะเจ้า ก็ลองดูก่อนเจ้า เจ้าก็จะเอาตะแคงเนาะมาแจ่น้ำเจ้า เอาไม้ตะเกียบไปไขว่ไว้เนาะ มันจ๋ม เจ้า บ่มีตี้รองนะเจ้า แล้วก็เอาตะกร้านี่มารอง ฮูมันก็จะใหญ่ไปหน่อยเนาะเจ้า ตั๋วลอดจ้องออกมามันก็ตั๋วใหญ่นะเจ้า ตั๋วอ้วนเลยเจ้า เพราะเจ้าเอาตะกร้านี่มาใส่เจ้า บ่มีตะกร้ารองเจ้า จะคนไปเจ้า เดี๋ยววันหลังถ้าทำต้องเอาแหลวกว่านี้นะเจ้า อันนี้มันจะข้นไปหน่อยเจ้า เพราะว่ามันบ่ค่อยลงรูนะเจ้า แล้วก็เจ้าก็ต้องใจ๊ไม้กดเอาเจ้า ถ้าแหลวกว่านี้ก็มันก็จะลงรูดีเนาะเจ้า มันจะหล่อนดีเจ้า เสร็จแล้วเจ้า เท ทน้ำออกก่อนเนาะเจ้า เทใส่กระซอนเจ้า ทำกิ๋นตี้บ้านกั๋นได้เน่อเจ้า เจ้า ตั๋วก็บ่ใค่งามนะเจ้า ตั๋วอ้วนเจ้า น้ำกะทิเจ้าก็คั้นไว้แล้วเนาะเจ้า กะทิน้ำหวานนะเจ้า กะทิน้ำหวานก็เตรียมไว้ละ ก็มีคนนั่งรอกิ๋นอยู่เจ้า คนนั่งรอกิ๋นแล้ว นี่น้ำแข็งนะเจ้า ใส่น้ำแข็ง ใส่น้ำหวานก็ใส่น้ำแข็งนะเจ้า อุ้ยรอกิ๋นอยู่แล้วเจ้า คนรอกิ๋นอยู่แล้ว ขายดีเจ้า คุณแม่บอกลำขนาดเจ้า ลำขนาดเน่อ สุดยอดเลย ลำแต๊ๆ เจ้า ขอบคุณเน่อเจ้าตี้เข้ามาฮับชม ขอบคุณหลายๆ เน่อเจ้า สวัสดีเจ้า